公元前141年，年轻的汉武帝初登帝位。当是时，匈奴侵扰，边郡告急。 皇后，快替皇上下诏和亲吧。 好汉臣也，伏见大中原君，还在高坛求亲，叹父王以我辅佐少英才，也是满朝昏庸臣。愿祖母选定皇后享于世，关内关外凡杀人，何时方能？ 皇上，文武大臣都在殿上议事，等皇上下诏，皇上怎么一个人跑到这里来了？啊，莫非皇上与哪一个美人儿约好了，在这里相会的吧？ 皇后休要胡乱猜疑。 皇上的一举一动都瞒不过臣妾的呀。 皇上！皇上！方才朝会拟定和亲，献上美女金帛，请皇上快快下诏。匈奴侵边，事不宜迟呐。 丞相言之有理，请皇上下诏。 这些话，你们在殿上不都说过了吗？ 那就下诏和亲吧。 寡人知道。 李广求见。 李广就是匈奴人，这位惧怕的飞将军李广吗？快宣！ 宣李广觐见。 臣右伯平太守李广，叩见皇上。 平身。 皇上，李广为边屏请命呐。 匈奴入侵破边州，血洗城池无马女，马后追我妇女去，马前怨我男子头，皇上啊，皇上啊！玉帝不准非丈夫，中原亡尸延年休，李广亲自为先锋。踏平匈奴占帝丘。果然是啊，山河之内芳草郁。可惜他宝刀未老人白头，杀得少年是李广，心。君子出祖宗人。 美女难敌匈奴寇， 太平方能国永久。 难道要不把匈奴赶出塞？ 夫妻相拥不可当。 我情愿卖个故事，长子才。皇上，快快下诏出击 匈奴！你莫负祖宗！ 将为大汉请 缨。三公九卿，难道见识都不是你吗？ 官高觉醒，未必偏有报国之心。 你， 丞相，丞相， 叔公，大胆李广，丞相是本宫嫡亲叔公，三朝元老，你无礼顶撞，该当何罪？ 臣知罪。 叔公，丞相，你千万保重，莫出现莽夫身躯。 皇上，当今匈奴强蛮，只能开战不能和亲啊！ 皇上，姓李的违背祖训，顶撞丞相，还藐视本宫，这还了得！你快将他革职充军，永不为官。 皇上！ 皇上，皇上，你快处置他呀！ 寡人正要处置。宗亲万岁！寡人昭告天下，匈奴不灭，大汉不安。命李广为骁骑将军，统兵5万，出雁门关，抗击匈奴。 啊！ 皇上，匈奴打不得，祖宗之仇该 皇上，匈奴打不得呀！ 皇上， 皇上，啥事体要改祖宗之仇？臣老迈无能，不能侍候皇上。 皇上！啊，既然丞相不肯再侍驾寡人，寡人怎敢勉强？老爱卿回府多多保重。 叔公， 丞相， 叔公，叔公。皇上，你对丞相怎能如此？你把臣妾颜面放在何方？ 丞相自己请求告老，寡人正是看在皇后面上，当即准他回府养息的呀。 你自作主张更改祖宗之册，是何道理？ 请问皇后，你口口声声祖宗之册，可知祖宗之事如何，本朝又是如何？ 我不知。 再问皇后，与匈奴战有何益？战有何害？和有何益？和又有何害？ 我，哼，我不想。 皇后既然不知详情，还是莫问朝事，请回宫自便。 啊！你，你，啊！太皇太后错叫，你不过叫动小王在外地。谁知你登上皇位忘根本，朝事与我无上意，今日从我恨难消。外祖母面前行是非。啊！你等着！外祖母，太皇太 谢天谢地，救了！飞将军，开疆拓土，本少年之事，难得将军老骥壮志，愿在专诚。此番别劳将军远征，寡人坐待捷报。 李广今日受皇上之恩，愿粉身碎骨以报君恩。 飞将军，请饮此酒。 谢皇上。 太皇太后驾到。 见驾。臣孙皇帝，请皇祖母安。臣孙叩见皇祖母。 你这不识字的小冤家，我来问你，你之才能，比你父亲景皇帝如何？ 臣孙不及父王。 你之才能，比你祖父文皇帝如何？ 臣孙不及皇祖。 你之才能，比你曾祖父高皇帝如何？ 臣孙不及高皇帝。 既然不及，为何要改祖宗和亲之策？为何要灭祖宗三代所用之人？ 臣孙知罪，臣孙知罪。 唉，侄儿啊，你做起事来总是这样莽撞任性。可怜祖母，活到这把年纪，还要为你操心，你这没出息的子孙哦！ 见那长河落日去。你为君休要把祖业守，同病不曾同根基，寡欲倾心方能保绵柔。 太皇太后！ 贤贵何人？ 禀太皇太后，他就是违背祖训，顶撞丞相的李广。 哦，是飞将军李广么？ 太皇太后。夸你为富强的哦。哈哈哈哈，宁则士恨，非将军。你曾经三箭退敌保龙宇，杀于乱世丰功后，今逢太平亮功场，名正义彰将心手，心色孤单怎样生文帝一层。谢太皇太后。钗儿，钗儿。 啊，皇祖母。 啊，你看今日之事。 臣孙错了，臣孙改过就是。 改过就好，改过就好。那么丞相呢？ 丞相官复原职，告老不增。 对那个匈奴呢？ 和亲，和亲。 好，好，这才是皇祖的好孙子。阿娇，来。 外祖母，外祖母。 你俩从此和好，不许吵闹。再闹，我便要生气了。 听外祖母吩咐。 听皇祖母吩咐。 好，好，哈哈哈哈哈哈！回宫 送太皇太后。 皇上，皇上，休要生气嘛。小妖精，下去拿酒来。是。怎么样，皇帝陛下，外祖母是听你的，还是听我的呀？哎，不要生气了么。皇上，皇表弟呀。我与你青梅竹马表姐弟。好闹闹不稀奇，今我常叫你孩儿是女，你要实从三遍用心记。来来来，老过了把手言。影中琼浆姐姐亲。好啦，勾引皇上去。成亲如何呀？皇上，你喝呀，快喝呀！万岁，我去呀！今日是太皇太后殿下在长乐宫双桂的日子，我可要先去了，你随后来。哼，真不知好歹。 祖宗之臣，不可改。祖母之意，不可违。弄了正月昆仑殿，就骂是我将风吹，我月季长空雨微风，月灯太行扫天台，月季沧海浮云帆，月芳北宫知音谁？知音谁？知音谁？何曾与我共此杯？好风几时雨？送我天子头。财神在心愿，福生官生子。 皇上，皇上。下去，下去。赵玉奴。公主。 方才献舞，怎么不见卫子夫？ 卫，待奴婢即去唤来。这不是， 公主宽恕。养兵千日，用在一时，今日皇上来了，偏偏找不到你。 公主容禀。 哼，王家只有主奴之分，哪有什么姐弟之情？管家，家法伺候。 奴臣遵命。 公主，你私家不道，触犯府规，难以饶恕。 卫子夫，今与国记刑。 姐姐，卫青，你竟敢私闯内廷。 公主。问公主，姐姐连理何罪名？你怎能是非不明便动刑？问公主，人间杀父姐弟爱，却为何你对皇上特殷勤啊？ 贱奴还敢强嘴。 卫青，你竟敢顶撞公主，我正要找你算账呢。你身为马夫，不好好喂马备鞍，却去偷悦骑马在肩，你该当何罪？ 匈奴侵边，中原不安，是真男儿就该枕戈待旦，杀敌报国。卫青，何罪之有？ 你目无尊长，今与国记刑。你要造反吗？你敢打我？ 哼，卫青，连匈奴都敢打，还不敢打你这个小人吗？ 爹爹！ 好一个壮士哦！ 皇上！ 王姐，此人虽为奴仆，却是有志男儿，不可轻视。这是？ 哦，宫女卫子夫，快去见过皇上。 奴婢卫子夫叩见皇上。 平身。 谢皇上。 但见他卫爱卿，随寡人回宫去吧。 皇上，皇上，卫子夫一介歌女，轻贱之躯，怎好侍奉皇上？ 爱卿差矣，男子可分高才勇武，不可分尊卑；女子可分丽质浊流，不可分贵贱。 皇上。后宫佳丽，不是多得很么？ 不，爱卿，寡人一见爱卿，便觉得似曾相识，追寻已久。寡人云游四界，飘荡奉天，一见爱卿，便觉得心有所寄，情有所归，一见爱卿，便觉得与爱卿生必相随，死不相弃。 皇上。 寡人八方游子，举步维艰，似梦心灰意冷之年。今日一见爱卿，顿觉得人生甜美，壮志重发，须有他作威于天下，方才对得起爱卿哦。 皇上！皇上呀，鲜花无语百日红，娇颜难报千日恋。不求富贵福飞，但求君王常怜惜。 爱卿，爱卿，孤心良苦各一方，独饮夜空茫茫，终夜相惜又相藏，苍穹灿烂大辉煌，分明前世曾相识，不算啥，一见钟情非虚狂。见情方知男女爱，见情方为是女郎。看眼前，盼不厌芳颜翠，爱卿同列寺门高上堂。请。我看你伤痛不舍为何想？出口不犯将军腔，从今后你只管潜心读兵书。走马击剑论文章，再不用喂马陪玩做下人，只要你莫忘情义是平阳。 卫青好兄弟，就是这里了。多谢李管家特地引路指点。哎，说哪里话？随后你姐弟飞黄腾达，还需多多照应呢。啊，你快进宫探望吧。多谢李管家。哼，卫青，我要看你的好戏。去做管家不得志，日夜盼望未曾时，贪食君王藏美食，叫妹妹转报王后知。哥哥。妹妹，妹妹，妹妹，你可都记下了？记下了，等我去禀报皇后。哎，妹妹，来来来，你怎么总是如此打扮？真是奇丑无比呀！哥哥，你还不知道吗？皇后要我做秋装，不许再找君王。青丝转粉湿光泽，又用该灰成空王。皇上见我是逼婚，终身耻笑谁难当？哥哥呀，明知沿途难见天，爹娘皇孙没红妆。劝妹妹城内莫悲伤，与人相逢一情长。只要你留得那勾魂摄魄的娇模样，我兄妹终一世登殿堂。妹妹，不要难过，今日便是好机会。倘若皇后因此休婚呢，说不定。 公公，你去吧，我去禀报皇后。姐姐，御姐身边何凄清。弟子从军今日里，姐姐努力家参赞，珍重墨香去封地。弟作破胸12寸，心血作字生子心。托寄慎重献君王，君王知我必称奇。破敌招下三军旗，看敌飞马震万亿，三分用了七分余。败将封侯于今。 弟弟，国祚从今望夫妻，举地莫为功名计，平安归来胜将军，姐姐相依鸳鸯心。姐姐，这破胸12寸，关系汉家大业，你千万要早日献给皇上。 姐姐知道。 姐姐，我走了。 子不走走。子不走走，罢了罢了，皇后，皇后来了。 淮南市公要追上家贼。走，姐姐，弟弟，快走！ 皇后驾到！ 追也来不及了，武装起来追杀啊！几番婚事与心，千刀万剐，难消我心头恨。来，这家何人？ 平阳公主府孤女卫子夫。 原来是个下贱孤女，进宫作甚？ 奉皇上之意，进宫充当宫婢。 哦，呵呵呵，宫娥侍御，何用你这下贱之人？这来做宫婢，怎配是这宫室？ 这 你，这不要脸的贱奴！你竟敢妖言妩媚惑君身，我岂容在太子旁与汉生。内宫非是个小场，岂容你卖笑弄风行。本宫是六宫之承皇后，生死荣辱在勾地，你轻贱我君在明朝，终归为宋王爷定用公行。 是。 我听。好啊，还仗这青年男子淫乱宫闱，这还了得，拉出宫门，斩了！ 爹爹，我看呐！宝弟从军来时行，姐弟话别已上京，初返宫闺去宽容，皇后大恩放平生。奴婢我情愿今日出宫去，永世不踏内宫门。 今日朝你，我这口气是何消得？本宫不管你什么姐姐弟弟，还拿出宫一律当斩。 喂，喂，爹爹， 姐姐，姐姐，啊，他要造反，快斩，快斩！ 姐姐， 圣旨到。 哼，什么圣旨不圣旨，托吧。 卫子夫贤淑端方，深得君心，封为夫人。居贤深宫，卫青勇略过人，破匈十策，监视国政，封为中大夫，侍卫内宫，钦此。 万岁，万岁，万岁！好啊，原来是你们串通起来算计我，你们等着！哼！外祖母，外祖母。 臣孙皇帝请皇祖母安。皇祖母，臣孙不孝，皇祖母尽管教训就是。皇祖母不近饮食，有伤玉体，臣孙痛彻肺腑，肝肠俱裂，叫臣孙如何对天下之臣民，如何报皇祖于天下？ 我若是教训你，你已是大国天子，堂堂汉王；我若是劝说你，你又总是不听。你如此作为，皇祖在九泉之下，怎会安心哦？ 皇祖母，请皇祖母进餐。 你起来吧。哎，这地上有根金线断了，一定是有根金线断了。刚才说到哪里了？ 皇祖母，正说到叫臣孙起来。 起来吧。 谢皇祖母。请皇祖母进餐。 喝口汤吧。 多谢皇祖母。 孩儿啊，你年纪轻轻登上皇位，叫人如何放心得下？祖母常常说你几句，为的是要你好哦。 臣孙知道。 可怜你父王早逝，我不管你，还有谁来管你呢？ 皇祖母保重。 你这不长进的冤家，可知祖母是何出身？ 臣孙知。哦，臣孙不知，臣孙不知。 孩儿啊。宗，未央宫百官拜封皇后。从此后，帝后相见是宾客，安宁和睦几十秋。你为何不学王祖阳，辛勤无为少食酒？你为何不学父王样，正直作孽受九州？你为何放任朝政爱奚落，斗鸡走马看风流？你为何偏宠歌女？喂，喂， 为夫妇。 对，为夫妇，为夫妇。害得阿娇闹不休，你这不忠不孝不孝顺，今日在皇祖面前诉根由。 臣孙错了，皇祖母不要生气。快快进餐吧。 既然错了，快把那个叫为夫妇的宫女赶出宫去，和阿娇重归于好。你说话呀，你到底赶不赶走为夫妇？ 臣孙是皇帝，选一个女子也是可以的。当年皇祖， 皇祖什么？ 当年皇祖那么敬重皇祖母，不是也宠着一个美女慎夫人吗？ 皇祖的事也是你说得的。 皇祖母，皇祖母，皇祖母不要动气，皇祖母千万保重。 你向皇祖认错，你是我的孙子，便向皇祖认错。你到底认不认错？ 好，好，好，臣孙向皇祖认错就是。皇祖，臣孙死罪呀，死罪！谢谢三杯文皇帝，多怨臣孙不成亲。从此皇祖母说东我不西，皇祖母说高我不低，皇祖母不爱我不惜，皇祖母有苦我先提，凡事都将祖母靠。 嘿，你自己就没有一点志气，要是我死了你！ 跟随祖母到黄泉去。忘啊，实在是难挽回。臣妾为天无礼，诚意三我杀一去夫人官。他要变得，他要变得， 皇祖母，皇祖母， 皇祖母，皇祖母，皇祖母， 太皇太后驾崩。太皇太后驾崩。 皇祖母啊！ 皇上，太皇太后神位，已入太庙，与文皇帝同享祭祀。请皇上节哀，主持朝政要紧。 请皇上节哀。 太皇太后弃寡人而去，大汉痛失屏障。若非匈奴连年来犯，何至今日？众卿 万岁！寡人昭告天下，整肃革帽，北伐匈奴。万我冒死，建业荣耀，先破天灾，封万我后。 万岁！万岁！ 皇上！ 臣下尚有何言？ 皇上，文皇帝陈昭于对匈奴只能和不能战。 文皇帝之时，国力衰微，百废待举，对匈奴自然只能委曲成让。如今国力强盛，寡人不击匈奴，更待何时？ 皇上英明，皇上英明。 太哎，皇太后，真对不起你，对不起文皇帝。 丞相，丞相，启禀皇上，丞相哀伤过度，晕倒殿上。 扶丞相回府静养。 是。 众文武不得以朝事相扰。 快奏皇上，奏皇上，臣愿领兵出击匈奴。 飞将军老当益壮，寡人深为赞佩。请问将军，若命你挂帅出征，你看少年之中，谁可为先锋之将？ 先锋嘛，皇上，中大夫惠卿可有？ 惠卿，将军何以见得？ 皇上呀！惠卿年少勇也配，破匈二尺身前败。下穿鲜衣许赐教，求军破格用奇才，立功将老惊风事，携手生同心为，祁连山前成功相，栎阳攻中捷报来，捷报来。 飞将军，惠卿果真可用？ 果真可用。 好，飞将军果然久经战阵，惯识战将，推荐惠卿，正合寡人之意。中大夫惠卿。 臣在。 封你为骁骑将军，统兵5万，挂帅出征，抗击匈奴。 臣领旨。 皇上慧眼识人，臣子早就看出，惠卿是个将才呀。皇上。 爱卿，惠卿人才难得，寡人用他，非为宠幸公主，爱卿务须谢恩。 皇上。 老将军尚有何言？ 皇上，李广莫非果真不用了吗？ 不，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 飞将军为民远征匈奴，天下无人不知。喏，喏，喏，惠卿年少，报国心切，老将军何不上些赏呢？ 上些赏呢？ 老将军，受卫子夫一礼。 老将军，请受惠卿一拜。 使不得，使不得。 老将军，恩师，惠卿平日多承教诲，今日预蒙推荐，将破敌之计让与惠卿，提拔之恩，永生不忘。惠卿改日登门，就交破匈大计。 好，好。 老将军， 快扶老将军回府将养。 谢皇上。 老将军。 李广不老，李广不老。皇上，你今天定要说个清楚，有为之夫，便没有陈阿娇；有陈阿娇，便没有为之夫。 皇后病了，送阊门宫静养。传太医调理，不得有误。 是，娘娘回宫去吧。 外祖母。 皇祖母呜呼，太皇太后哀哉！太皇太后呜呼哀哉！上苍神明可见，为之夫要美我生汉宫不？求其早杀陈阿娇，情愿与其同死。卫子夫，你也有今日。 圣旨下。 圣旨来了，一定是卫子夫死了。皇上认我做后了。哎，哎，哎，下去，啊，下去，啊，下去，下去，接旨。 卫子夫新降太子，继承册封为大汉皇后。六宫庆贺，不得有误，钦此。成一个厉鬼，向卫子夫索命。卫子夫，我要向你索命！ 娘娘，娘娘。娘娘，你可是要辞去卫子夫？娘娘，你可是要皇上回心转意？奴婢倒有一个办法。 你有什么办法？快说！ 娘娘。娘娘且息眉头怒，一秒间只要付。一道公道上上策，一对通用上兵书。娘娘暗中寻得媒人来，又没有胜过卫子夫，心君心成功无，皇上必然最辛苦。西厢居上本心，离了新宠望当初，那美人怎会悉数娘娘心？君王举荐石飞夫，石飞夫实心皇上他，皇上他必将废弃卫子夫。 计倒是好，只是哪里去寻这般美女哦？ 娘娘放心，这美女已经寻着了。 人在何处？ 便是莺莺。娘娘，你看好吗？ 好，好，好一个美女！妙音暖好心肠，巧计会使美皇上。皇上若是宠了你，我更是催命不死天意彰。 一片好心为娘娘，反要委屈我李娘娘。若是不用这上上策，你咱们宫人怎下场？娘娘保重，奴婢告辞。 娘娘， 娘娘， 你是奴婢之身，受轻易结交。 这个嘛，娘娘，我兄长李延礼定能安排妥帖。 李延礼？ 他已在宫外伺候。 错。 哦，是，李延礼觐见。 奴臣李延礼叩见娘娘。 李延礼，你当真愿为本宫出力吗？ 这，臣兄妹侍奉娘娘多年，素受娘娘之恩惠，如今为事专宠，后宫不安，娘娘蒙尘，臣兄妹见此，悲愤难言。今日上央央面君，实在是我兄妹一片真心，望求娘娘三思。 娘娘，天下有心肝之男女，何人不知报恩？奴婢情愿赴汤蹈火，以报娘娘之恩。 娘娘，过来。 娘娘。 娘娘，你当真不为自己，只为我吗？ 奴婢这个人都是娘娘的，不为娘娘，还为谁呀？ 娘娘，这宫里只有你知道我在受煎熬。你真的不会忘了我？你真的知道我度日如年吗？ 奴婢知道。 公我们回李娘娘所葬。 谢娘娘大恩。卫青大胜匈奴，凯旋返京，封大将军。平阳公主下嫁卫青。 启禀皇上，今日平阳公主与大将军成亲，奉旨赐宴偏殿，现已具备。 好，皇姐与大将军卫青之婚事，既由寡人作主，也已昭告天下。今日凡事均须光彩体面。 是。哦，皇上，赐予大将军之歌舞也已具备。 哦，献上寡人一看。 是。 这便是许宴了。歌者何人？ 平阳公主府管家李延龄。 奴臣李延龄叩见皇上。 李延龄，人间果然有出众之佳人吗？ 禀皇上，奴臣不敢虚言。 佳人在何处啊？ 皇上。 佳人之歌出沉香，八方儿郎引进唱。男子忘情女子图，言是真美丽洋洋。 李洋洋，今在何处啊？ 禀皇上，李洋洋正在操习歌舞，奉旨赐予大将军。 不，献上寡人一看。 遵命。皇上请看。数年。 你在宫中的数年，为何寡人未曾见？ 皇上呀，今年正是七初三，今见妾身芳脸。 不错呀，不错，来来来。 皇上。 皇后，皇后。 原来皇上在此，叫臣妾一番好召。 召寡人何事？ 皇上，皇上，臣妾方才见一美女，她是何人？ 哦，她是宫婢李洋洋。 李洋洋，可否让臣妾一见？ 一见宫女，不见也罢。 皇上，李洋洋既能为皇上所喜，定是天上人间，从古到今的绝代美女，定是缘深情切。臣妾但求一见，以慰倾慕之心。 皇后一定要见？ 皇上。 好吧，洋洋，见过皇后。奴婢李洋洋叩见皇后陛下。 平身。眼前火焰已断了，他光彩逼得心慌张。天啊天，既然生了卫子夫，为何又将李洋洋？今日是弟弟公主大喜日，万事请不张扬。皇上，今日弟弟与公主。 啊！ 臣叩见皇上，两位爱卿急匆匆地忙些什么？ 莫非皇上忘了？ 寡人忘了什么？ 今日是皇上之婚，是公主与卫青的大喜之日呀。 哦，是今日吗？ 哎呀，这吉日良辰也是皇上亲自钦定的呀，请皇上前去赐婚。王姬，寡人今日朝事繁多，不能前去。喏喏喏，王后前去也是一样的嘛。 哎呀，皇帝阿弟呀！皇上之婚专丞相，臣家不理怎下朝？臣子赴宴上其次，怎得孝先帝母后在前上？你总该看看皇后面，更何况为亲是你得意讲。皇上啊，若非他舍命破匈奴，你怎能安居在肥阳？ 王姬，说什么？若非为亲破匈奴，寡人乃做太平王。你可知若非寡人选人才，将军功劳哪去旁？你可知若非寡人赏美女，皇后之王在国防？寡人此事有定章，待为亲封后赐婚仪相当。 皇上！ 寡人受命于天，替天行道，管的是汉家大业，岂能专管姐弟之私事？寡人不大胸怀，随心所欲，能容纳天下之奇才美女，岂能单单容纳卫氏之私爱呀？皇上！寡人洞察常人之间，不许常人之权。 皇上，皇上，皇上！先帝，我好苦的命啊！ 哎呀，公主， 你还拦我做什么？ 今日成婚大礼， 不办了。 不办了，公主，公主！ 弟弟，弟弟！ 皇后何必悲伤？二宫之事历来如此，当初这陈皇后，比皇后还要受宠呢。 李娘娘，你不顾一个宫婢，竟敢在本宫面前肆无忌惮。 皇后莫要生气，娘娘却是低贱不过嘛。皇后呀，莫道宫婢地位低，女子命难移。刚才当街卖个笑，转眼能变公卿妻。分明贫家采桑女，一旦入宫成王妃。皇后呀，只看君王心，莫惜女子出身无高低。在今朝，速出回家请见面，同朝见面没功效，今晚中夜见思源，叫房间我你啊叫，你啊叫。娘娘，娘娘，娘娘，你快告诉我，你在皇上面前是如何替我说情的？皇上怎么说的呀？是啊，快说，皇上怎么说的呀？ 皇上是，皇上说要假装处罚你呢。 你说什么？ 你掩盖丫丫花容月貌，皇上大怒，定要假装处罚你呢。 李娘娘，你在皇上面前不替我说情，还要火上浇油，我饶不了你！ 快来人呐！快来人呐！飞王为夫了！快来人呐！快来人呐！飞王为夫了！快来人呐！飞王为夫了！ 卫子夫，你快去死！李娘娘，我要打死你！啊哈哈哈哈哈哈！皇上认我做皇后了！啊哈哈哈哈哈哈！ 天哪！桂枝香消黄花冷，芙蓉三遍七秋声。我恨那君宠佳人这三秋声。夜风霜，遍凋零。我岂想六宫专宠，年年宠。但求为师得安宁。如今我难成难谢冤枉。皇上。皇上呀，不用自己担心吧。放心点，赵君王， 君王胆小看不够，花不见喜洋洋。 啊，皇上看，皇后她。 皇后？ 臣妾叩见皇上。 皇后，你为何如此装束，在此洒扫？ 皇上呀，臣妾才貌皆平常，自愧不及李娘娘，不配相侍君王臣，天难言讲啊。且暖香求得皇恩出宫去，怎奈是念皇上一点痴情在衷肠，更兼太子年幼小，熬熬待不要换药。皇上呀，且情愿错以弹丸情老宗，充当宫婢在肥阳，弃官再求君王国，但求得圆圆结局，康泰生无恙。皇上呀！皇后做仔鬼模样，分明是娘娘，臣妾虽说倒无妨，她不该，她不该冷言冷语指皇上。皇上娘娘自宫到冷断肠，要为娘娘做主张。好了好了，不要闹了。皇上，娘娘，我的好妹妹呀。你是前代佳人皆聪慧，大国妃真相配，求妹妹从此今生侍皇上，镇守六宫清宫闺，愿妹妹辅佐君王成大义，福德风帆天下开。皇上呀，今日叫唤皇儿迎，求皇上册封娘娘梓宫位。卫爱卿，你何必如此啊？他爱儿不愿言亲情，臣。是皇后正衣冠。 皇上。 寡人绝不辜负皇后。 谢皇上。皇上。 封狄娘娘为夫人，居南月宫。 谢皇上。 皇上。皇上，大将军卫青有金军进京禀报。 命众臣殿上议事。 是。皇上懿旨，边关告急，军情紧迫，众臣即可上殿议事。 皇上有旨，边关告急，军情紧迫，众臣即可上殿议事。 皇上有旨，边关告急，军情紧迫，众臣即可上殿议事。 启禀皇上，匈奴两路入侵，雁门关、龙峪同时告急。 好，匈奴小卒，还不敢行吗？好，匈奴两路入侵，寡人便两路出击，伏兵直捣巢穴，踏平匈奴。大将军卫青， 臣在。 命你统兵5万，出雁门关抗击匈奴，不得有负。 臣领旨。皇上，那龙峪之敌呢？ 这龙峪嘛，大将军，你看朝中文武，谁可为将兵出龙峪？ 臣李广愿往。 哈哈哈哈！老将军又来争先了，壮哉呀，老将军！大将军，你看呢？ 皇上。 皇上，远征匈奴，应当选拔年轻有为之人做将军呀。 皇上，李夫人之言实有道理。当初选拔臣妾之弟卫青，不也是这样的吗？ 啊，将军， 这大将军到底谁可为龙峪统兵之将？ 皇上，这龙峪统兵之将，臣以为可用，可用中大夫李严。 哈哈哈哈！妙计卫青，好个伯乐也！ 启禀皇上，严李幼年熟读兵书，熟知孙子兵法，愿为破匈之将。 年轻有为，令臣妾磨练，也是锋芒。李严哩？ 臣在。 封你为贻师将军，统兵5万，出龙峪抗击匈奴，不得有负。 臣领旨。 谢皇上。 谢过皇后。 谢皇后。 李夫人不必如此，你我理该姊妹相称，不分上下。 卫爱卿真是识大体，有大度的贤淑皇后。大将军李将军， 臣在。 兵贵神速，即刻发兵，延误军机再战。 臣领旨。 皇上。一心为国，玉珍姐的婚事至今还未办呢。 大将军屡征匈奴，攻完四海，惊动大喜，理应寡人之婚，寡人之婚。 皇上！ 老将军尚有何言？ 皇上，臣一急火，已杀得包公回天，这临转不由，何以成事？求皇上命李广为军中行医。 非是寡人不许，实在是将军老老矣。 李广何老之有？看李广为皇上再开硬弓弓来。我啊，请看。开！壮哉呀，飞将军！将军年逾花甲，虎威不减，真乃天成也。只是可惜呀，可惜。谢将军。壮志不老人已老，有才不用愿前朝，寡人尚与你少年时，你定然功盖天下大汉骄。问将军为何你历经三死不见于为何你蹉跎耽误到衰老？皇上啊！陈皇帝永生爱老归庄，李广当年少年郎，今皇帝永生从文不从武，李广却在武将。皇上你永生喜少不喜老，李广已老鬓是霜。三代不遇才子公，三代都是英明王。皇上呀，这个有意人有变，保官能真老庄。啊！将军，生死不渝，君王之过也。 皇上， 今日命你为龙御汉军主帅，统兵出击匈奴。传令旨。 万岁！ 李延龄辅佐老将军左右，死事老将军不得有误。 臣领旨。 大汉皇帝昭告天下。 万岁！ 群员荐举人才，从此不拘一格，不避亲疏，唯才是用，朝野同心，共兴汉室。 万岁万岁万万岁！ 汉武帝广搜人才，汉室兴旺，大汉鼎盛。